ซิมแล้ว ลักซิมแล้วค่ะ ลักซิมแล้ว ลักซิมแล้วเมื่อกี้หนึ่งอัน เพราะว่าสิไปเฮ็ดงาน เลยบ่กินข้าวเช้าเนาะ นุ่มมาก เดี๋ยวจะบีให้ดูนะคะ กล้วยหอม กล้วยหอมซื้อมาไว้ให้น้องปาค่ะ ซื้อมาไว้ให้ยายตานี่ล่ะค่ะ ซื้อมาไว้ถ้ากิน มันงอม บ่มีผู้กินหรอก คันสุกคักบ่มีผู้กิน เฮาก็ต้องมาดัดแปลง ดีกว่าถิ่มเนาะค่ะเนาะ ดีกว่าเอาทิ้ง หอม หอมกล้วย บ่เฮ็ดหวานคัก เพราะว่ากล้วยก็หวานอยู่แล้ว ใส่น้ำตาลคำเดียว แล้วก็น้ำมัน น้ำมันเฮาบ่ได้ใส่หลายเนาะค่ะเนาะ แซ่บมาก ใส่ตู้เย็นไว้ ใส่ตู้แข็งไว้ก็ได้ ยามสิกินก็เอาออกมาอุ่น มาอุ่นเอา แซ่บคือเก่าค่ะ ทำไว้ มีเวลาก็ทำไว้ อันนี้ตื่นขึ้นกะฟ้าวเฮ็ดส่งคนน้อย ยามมื้อเช้าแต่คนน้อยอยากกิน ก็เลยกินยามส่งคนน้อยเนาะค่ะเนาะ ขนมปัง ก็จะได้ที่ละ ก็จะได้ที่แล้วค่ะ เดี๋ยวจั่งมาเบิ่งตอนมันได้ที่เนาะค่ะเนาะ คิดว่าจะเสร็จแล้ว สีสัน ปิดเลยจ้ะ ก้อนหนึ่งก็ได้กินอยู่ประมาณ 3 มื้อ 4 มื้อ อาทิตย์ละสองก้อนค่ะ อาทิตย์ละสองก้อนพอดีเลย กะเวลาได้ถูกต้ม กะเวลาได้ถูกต้มมาก แล้วก็สิเอาออกจากพิมพ์นะคะเนาะ รอจักคำ สิเอาออกจากพิมพ์แล้วก็กินได้แล้วค่ะ อุ๊ย เซาฮ้อนแน่แล้ว คือว่าเซาฮ้อนแน่แล้ว เทบึ้มเลย เสร็จแล้วจ้า เอ้ย จักฝนจักหิมะ พี่น้องค่ะ กำลังสิไปเฮ็ดงาน พ่อใหญ่สิไปส่ง แต่ว่าเฮ็ดขนมมัน เฮ็ดขนมปัง เฮ็ดขนมปังไว้ให้เด็กน้อยกับพ่อใหญ่กิน แล้วก็เฮ็ดเค้กกล้วยหอมน้อยคำหนึ่ง เพราะว่ามีกล้วยหอมสองหน่วย มันงอมคักโพด ก็เลยเฮ็ดเค้กกล้วยหอมใส่ตู้เย็นไว้ถ้ากินค่ะ แต่ให้มาอ้างซื่อๆว่า มื้อนี้มันหนาว พอดีพ่อใหญ่สิไปส่ง หิมะตก เทิงหิมะเทิงฝนน้อย ฝนน้อย ฝนริน ฝนรินค่ะ ฝนริน สวัสดีค่ะพี่น้องค่ะ สิไปทำงาน หมอ เย้ สวัสดีครับก่อน โอ้ย Så længe den er. เย้ เวลิต สวัสดีครับก่อน สวัสดีครับสวยๆ โอ้ย สวยๆ ปะ แต่เว้าเองก็ยังลืมเอง สวัสดีครับก่อน สวัสดีครับ ป้าป้า สวัสดีครับป้าป้า สวัสดีป้าป้าก่อน สวัสดีครับป้าป้า Så, finder jakke på og sko på. ไปใส่รองเท้า ใส่เสื้อยักไป มันหนาว นี่ก็ สวัสดีป้าป้าก่อน Så vi skal køre bil, køre mor på arbejde.